నమస్తే అండి. ఇప్పుడు నేను గోవా ఐస్ క్రీమ్ చూపిస్తున్నాను. అంటే మన జామకాయల ఐస్ క్రీము. మనం అన్ సీజన్లో కూడా ఈ ఐస్ క్రీమ్ని ఎంజాయ్ చేయొచ్చు అనమాట. మనం చేసి పెట్టుకుంటే చాలా చాలా రుచిగా చాలా బాగా వస్తుంది. చూపిస్తున్నాను చూడండి. ఫస్ట్ నేను ఇట్లా 3 తీసుకున్నాను గోవాసు, కొంచెం చిన్న సైజు. సో మనకి 1 కప్పు రావాలి. కట్ చేసి పెడదాం. చూడండి, ఇప్పుడు పీసెస్ అన్ని కట్ చేసి పెట్టుకున్నాం కదా జాంకాయ. ఇది కొంచెం గట్టిగా ఉంటుంది కాబట్టి మనం గ్రైండ్ చేస్తే బెటర్ ఇది. సో గ్రైండ్ చేసేటప్పుడు ఇదిను ప్లస్ మనం ఒక 2 స్కూప్స్, నేను ఐస్ క్రీమ్ బేస్ చేశాను కదండి, దాని లింక్ నేను పోస్ట్ చేశాను డిస్క్రిప్షన్ బాక్స్లో. సో ఐస్ క్రీమ్ బేస్ మనం ఒక 2 స్కూప్స్ దీనికి యాడ్ చేద్దాము. సో మొత్తానికి మనం ఎలా యాడ్ చేస్తామంటే, ఇది 1 కప్ ఉంటే ఐస్ క్రీము 2 స్కూప్స్ కావచ్చు, 3 స్కూప్స్ కావచ్చు, వాట్ ఎవర్, అది వచ్చేసి ఒక 2 కప్స్ ఉండేలాగా చూసుకొని దీన్ని గ్రైండ్ చేద్దాం. 2 స్కూప్స్ లేదా 3 స్కూప్స్. సో మనకు కావాల్సింది 2 కప్స్ కదా. ఇప్పుడు మనం గ్రైండ్ చేసింది చూసారు కదండి, నేను చిన్న చిన్న ముక్కలు ఉంచాను. సో మనం ఐస్ క్రీమ్ ఫ్రీజ్ అయిన తర్వాత తినడానికి కూడా చిన్న చిన్న ముక్కలు మన పండు కిందకి వస్తే బాగుంటాయి. సో వేసిన తర్వాత మనం ఇట్లా ప్యాడ్ చేస్తే పర్ఫెక్ట్గా అది లెవెల్ అయిపోతుంది. ఇప్పుడు దీన్ని 8 అవర్స్ ఫ్రీజ్ చేసి చూపిస్తానండి. స్కూప్ చేసి సర్వింగ్ బౌల్లో తీసుకుందాము. చూడండి ఎంత బాగా వచ్చిందో. చిన్న చిన్న ముక్కలు కూడా కనిపిస్తున్నాయి మనకి, గోవా ముక్కలు. చూడండి, ఇప్పుడు దీని మీద మనం కొంచెం ఉప్పు కారం ఇలా వేసుకుంటే, మనం చిన్నప్పుడు జామకాయ కోసి ఇచ్చినప్పుడు దానిలో మధ్యలో ఉప్పు కారం పెట్టేవాళ్ళు కదా, అదే టేస్ట్ వస్తుంది. మీరు కూడా ట్రై చేసి ఎంజాయ్ చేయండి. ఓకే అండి, బాయ్.